ও ভাই, ভাই, উবা, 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 ফুল বার অই যায়। ভাই, উবা, আমি উগুন থই অনো। স্যান্ডেল উন্ডেল। ওই, ওগু গেছে কি? ধর ওগু, ওগু ধরবে। ইগুদি, ইগুদি কিতা? ওগু ধর। আমারে মাসলা হয়। ওগু, ও ভাই, আর হিসাবে ফুল বার অই যায়। ফুল বার অই যায়, উবা। ভাই, ফুল বার অই যায়। আমার মাসলা। ফুল বার অই যায়, উবা। ফুল বার অই যায়। ও ফুরু ভাই, আমি নু তোর বড় ভাই রে, বড় ভাই, তুমি যদি বড় ভাই, যদি আমার ভাই যদি, তে ইদিন ইলে কাপড় মারি ফালাইলে। ও ভাই, আই, ওই, পার অই যাই আমি। পার অইয়া তোরে কইয়ার, বিস্তারিত কইয়ার, উবা। আমি তোমার কথা কইছি তোমারে, তোমার বউর কথা কইছি, আমি বাদ যুক্তি দিছি, তুমি আমারে মারলা কিতার লাগি? ও ভাই, পার অই যাই, পার অইলে কইমু। পার অই যাই। জি, জি, জি। পার অই যাই। থাবড়াইয়া, থাবড়াইয়া নাকর জ্বালা উলা ছুটাইলাম, মানে খালি ইতিন বেশ হবো মারতাম পারছি না, চাচার ঘরর ভাই হিসাবে। হে আমারে একলা পাইয়া থাবড় মারি দিল। আমারে একলা পাইয়া থাবড় মারি দিল, আমি কোন চাচার কাছে গিয়া বিচার দিতাম? একলা পাইয়া একলা মারি দিল। আমি তিন বেশ হবো, আমার চাচার ঘরর বড় ভাই, ওটার লাগি আমি তারে মারতাম পারছি না, হে আমারে একলা পাইয়া তো মারি দিছে। আমি এখন যাইমু, এখন গিয়া চাচারে বিচার দিমু আমি। হে আমারে কিতা মনে করছে? কান্দি কান্দি কানো যাস, কান্দি কান্দি কানো যাস? অত বড় বেটা, আইজ বিয়া দিলে কাইল ইয়া করতার বাপ। কান্দি কান্দি কানো যাস? কান্দস কিতা, শরম করে না নি? মাতিস না রে ভাই, আমার যে অউ যে মাইর দেওরর ফুয়া আছে, বাবুল, ওগিয়ে আমারে মারিছে, আমি তারে বালা যুক্তি দিছলাম, তার বউর লগে দরবার করিয়া তার প্যান্ট টুন্ট খাই ফালাইছে তার বউয়ে, আমি কইলাম তার বউরে ছাড়ি দিতো, ওটা লইয়া আমারে থাবড় মারিছে বালা বালি। কানো মারছে? তো না মারছে আমারে। ছয়টা আঙ্গুলর চিন বই। ও। ছয়টা আঙ্গুলর চিন বই দিছে। দুইবার মারছে নি? না, একবার মারছে। একবার মারছে? ও, মারিয়া মানে ফালাইছে বাদে আমি আইছি। আমি খালি তিন বেশো বার না অইলে চাচার ঘরর ভাই তাইন, থাবড়াইয়া নাকর জ্বালা উলা ছুটাইলাম। আর কিতা বেশে? চাচার ঘরর ভাই তো কিতা অইছে? তুই মারতে পারলে না ইনতে, হে খালি মারি দিল, আর ওলা চড় মারিয়া ছয়টা আঙ্গুলর চিন বইছে গালর মাঝে। আমার খালি তিন বেশে বতা লাগে, আমি মারতাম পারছি না। কিতা বেশে? বেশে কিতা আবার? ইতা সারা নিজর গেছে, কিতা বেশে বাবা? বেশে কিতা? আমার এক নম্বর বেশে অইলো গিয়া আমার চাচার ঘরর বড় ভাই। হ্যাঁ। দুই নম্বর বেশে অইলো গিয়া, আমি তার লগে মাইরও পারতাম না, তার লগে মাইর করছি না। কিওর পারতায় না? আর তিন নম্বর বেশে অত বড় চিনা কিতার লাগি? দুইটা মারলে এগু খালি টুল, এগু কুন্তাও না। এগু খালি টুল, এগু বারা আছিল না, খালি ফুলিয়া আইছে। দুগু দিলে তো ফাম ছুটাই দিলে নে। ঠিক আছে। আর তিন নম্বর বেশে অইলো এর বাদে যদি বেশে বয়, হয়। আমি আছি বেশে বসার দাওয়াত, শেভ করমু আমি। দুইটা দিবে, বেশ করি। তার বুকুত দুইটা, মুখো আরো দুইটা। অইবো তো? দিমু। ও, লাগলে আমারে। হয়। কাইল কি, আইজ, আইজ। আইজ বিয়ালে দিমু, আইজ, হয়, আইজ বিয়ালে দিমু। আমি আছি, যাও। আইজ দিমু। আইজ বিয়ালে পাই যাই, বিয়ালে পাই যাই, আইজ দিমু। দিমু ধরিয়া বসা। চাচা, আমরা তো সবাই কম বেশ আমরারে বয়সী। তুমি তো দেখি 80 থেকে আও আমরার বয়সী। ইয়ো দেখবেন, দোকান সুযোগ লাগাইছি। না, ইটা খাই না বা। ও, মেঘর দিন হালার হালা, সে এক সারা বিপাত লাগি যায়। ওগুলা নাই নি তোর কাছে? না, নাই। ওগুলা চাচার লগে মাত করুন, আমি জানি, খাস, খাস। না, না, ঠিক আছে, চাচা, খাই, কিন্তু তো বর্তমানে লগে নাই আর। চাচায় বালিশর দ্বারা তো ইয়া, ইয়া, তো কইলাম রে। ও বেটা। কও চাচা। ও দোকানো চল খাইমু। আচ্ছা, চলো। সিগারেট এগু খাইলি। চাচা, আমি আর যাইয়ার না, তুমি যাও গিয়া। ও কিতা কস বেটা? না, আমি যাইয়ার নাই ভাই। ও কিতা মাতো সবাই? না, আমার একটু সমস্যা। ও বা, ই বুলকা বুলকি করো কি আমারে দেখ? না, বুলকা বুলকি না, বাড়িতে কাম পড়ি গেছে লাগি আমি একটু যাইতাম গিয়া হইতাম। ও বা, আমার পয়সা এগুন দেখি দেও না দেখি, কতদিন অইয়া হারলো, হ্যাঁ? পয়সা এগুন তো ঋণ নিছলায়, বেশেব দেখাইয়া। হ্যাঁ, পয়সা এগুন দেও না দেখি, কিতা অইছে? না ভাই, নু রাগ করে না, বড় বেশেবো আছি আমি, সেবে আমার পড়ে নের লাগি আমি দিতে পারি আর না। তুমার আর জীবনে শেভ অইতো নায়। পয়সাগুন নিতে সময়ও বেশেব দেখাইয়া নিলায়, আর এখনো দিতে পাররায় না, খালি বেশেব বেশেব কইয়া। সারাটা জীবনও মনো কয় কাটাইলিবায় খালি বেশেব বেশেব কইয়া। শেভ অয় না নি কুনুদিন? টেকা ইগুন তো রেবো ঋণও নিছলায়, আমার লাভ থাকি তো আর দিছি না। ঋণ নিয়া ইগুন দিতায় পারো না টাইম মতো। ও বেটা ভাতিজা, হাছাউ টেকা দিছস নি বেটা? চাচা, বিপদো পড়িয়া নিছলাম। তে তো দিলাইতে বেটা। 500 টেকা আইলে তো দিলাইতে বেটা। যা রাখা ঠিক না। এ বাবা, তুমারে কইয়া যাইয়ার, তুমার ভাতিজারে কইও আর কি, তুরা বুঝাইয়া, অগুইনতা টাইম মতো দেওয়ার লাগি। আমিও তো মানষর গেছ থাকি আনছি, আমিও তো মানষরে দিতাম টাইম মতো। কথা দিয়া যুন কথা ঠিক রাখা যায় না, তে আর অয় নি? মানষর গেছে তো আমিও পাতলা সাজিয়ার, বেইমান সাজিয়ার। ওরে বাবা, কই বুঝাইয়া, বুঝছো না? আচ্ছা। কইও তে, যাইয়ার গি এখন আমি, আচ্ছা, হ্যাঁ? যাও। সালাম আলাইকুম, ইব্রাহিম নাই। ও বেটা, রায় রুজি তো কররায় উনি। করিয়ার তো চাচা। তে ও বেটা টেকা ওকে দিলাইলে কিতা অইবো? চাচা, তার টেকা কত, তার মুখো মারলাম মানে, কিন্তু বিপদো তুরা তিন বেশেবো পড়ি আমি দিতে পারি না তার পয়সা গুনতা। ও একটু সমস্যা আর কি। ও বেটা, তিন বেশেব কিতা রে? তিন বেশেব আমি কই চাচা, মানষে নিছইন টেকা, আমি টেকা গুনতা লইতে পারি না, এর লাগি তার পয়সা আমি দিতে পারি না। আর না তো তার ইনো টেকা কত আর দিলাইলাম টেকা 30-35 হাজার। নিছলাম এক বিপদো পড়িয়া, এর লাগি আর দিতে পারি না। আর না তো তার টেকা আমি মুখো মারলাম ইটা মারি। রে বেটা, ও কত মাতখান আমারে হুনাইল আইলে আর। এখন আর মাত হুনলে আর কিতা করবা, ভাতিজার লাগি হুনিল তো চাই আর করবা কিতা? ওই বাবুল, বাবুল, ও লো। ওই, ওই, গরিব তো। ওই বাবুল, কিতা, ইটা কিতা ইটা? ওই বাবুল। ও। কিতা করছ? ইনো ইটা আজ কিতার লাগি? কুটি কুটি করি তার লাগান। ঘরো কুন্তা আরাম পাইয়ার না, অনো আইয়া বই রইছি। মাছ এগুর মুখো মারি দিছি ইটা। মাছ এখান আছে। তো চাচার ভাই হুরু যে গো, তারে পাইলাম। এদিন পাইয়ালে কইলো, "তুই বুলে তারে মারছস, থাবড় মারছস।" কিতা কইছে নি তুমারে? আমারে কিচ্ছু কইছে না। আইয়া কান্দি কান্দি যা। যে জাত বাদ যুক্তি দে আইয়া জানো নি? কিতা? আর উঠি গেছে আমার রাগ। আইয়া কয় বুলে আমার বউ বুলে ছাড়ি দিতা। আমার বউ লইয়া আমি আনছি বিয়া করি খাইবার লগে, ছাড়ির লগে নি? ইগু তো তোর হুরু ভাই। ও। কিতার লাগি মারি দিলি? মারছি ইতা মাতিয়া লাভ নাই, যুক্তি দে, বাদ যুক্তি। ও তো আমার উঠি গেছে রাগ, দিলাইছি দুইটা। আমি কত টেনশন অনো আইয়া ইটানির মানে আছে নি? সারাও বুঝছি, দুষ তোর নাই। তুই তার বড় ভাই, তুই তো তারে থাবড়াগু মারতে পারো। অয়। হে তোরে যুক্তি দেওয়ার ই সাহস পাইল কান থাকি? খুব ভালা করছস। চল যাই আয়। যাইতায় কি নি? অয়। কিতা সমস্যা? তিন বেশেব। কিতা তিন বেশেব? কিতা অইছে? কয় লাখর বেশেব অইলো, বউ লাইন মারি আনছি। হ্যাঁ, ইখান তো আমিও জানি, ইখান তো আমিও জানি। এর বাদর বেশেব, দুই বেশেব অইলো আমার বাড়িত গিয়া মা বাপে কইন, "তুই দেখিয়া আনছত না নি?" হ্যাঁ। তিন বেশেব অইলো হউর বাড়িআলায় কইন, "তুই দেখিয়া নিছত না নি আমার ফুড়ি?" অউ টেনশনে নানান মানে কুনুখানো আর মাত বিকে না, না, হ্যাঁ? বিলকুল অয় না। ঠিক আছে রে ভাই। ও বহুত বড় বেশেব। বেশেব, ঠিক আছে। দেখো, বেশেবো পড়িয়া, কুনবায়দি আছিল ফুল ওগু হেদিন দেখলাম। নাই। এই দিন না। দূর বা, ফুল ইগু কুনবায়। ওই দেখো না, আস্তা গাঁওর প্রধান মেম্বার অকলে ইতা বুলে রাস্তাঘাট বানাইছইন। ফুল ভারইতাম, ফুল ভারইবার জাগা নাই। হিদিন যে আমারে মাতলা। ও ভাই, ভাই, উবা, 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 ফুল ভারই যাই। ওই উবা, আমি ওগুন থই অনো। স্যান্ডেল উন্ডেল। ওই, ওগু গেছে কি? ধর ওগু, ওগু ধরবে। ইগুদি, ইগুদি কিতা? ওগু ধর। আমারে মাতলা। ওগু, ও ভাই, তার হিসাবে ফুল ভারই যাই। ফুল ভারই যাই, উবা। ভাই, ফুল ভারই যাই। আমারে মাতলা। ফুল ভারই যাই, উবা। ফুল ভারই যাই। আও। উবা। আও, ভাই। উবা, ফুল ভারই। আমারে এই দিন হেকলা পাইয়া। উবা, ফুল ভারই। উবা, উবা, ভাই, ভাই, উবা, উবা, মারিস না। জলদি আও। মারিস না। জলদি আও। উবা, ফুল ভারই যাই। ও ভাই, মারিস না তে, উবা, মারিস না। আইও, আইও, মারিস না। ও ফুরু ভাই, আমি নু তোর বড় ভাই রে, বড় ভাই, তুমি যদি বড় ভাই, যদি আমার ভাই যদি, তে হিদিন ইলা থাবড় মারি ফালাইলে। ও ভাই, আই, ওই, ভারই যাই আমি। আমি ভারই যাই, তোরে কইয়ার, বিস্তারিত কইয়ার, উবা। আমি তোমার কথা কইছি তোমারে, তোমার বউর কথা কইছি, আমি বাদ যুক্তি দিছি, তুমি আমারে আচ্ছা, মারলা কিতার লাগি? ও ভাই, ভারই যাই, ভারই লইলে কইমু। খাড়া অইছে। উবা, খাড়া অইছে। বড় ভাই করতে কেউ কুন্তা মাতিছি না। উবা। আও। উবা বে। ভাই। আও, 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 আও। আও, নাইলে ফালাই দিমু, পানি ফালাই দিমু, আইও। উবা, খাড়া অইছে, উবা। আইও। ও, এখন কিতা? এখন কিতা? তুই আমারে কিতা মনো করছস? ও, লেং মারি ফালাই দিমু আইজ। আইজ লেং মারি ফালাই দিমু তোরে। তুই আমারে কিতা মনো করছস? ও, এখন শোন লাগ। আয়, আয়, তোর লাঠি দিয়া আমার। আয়, ভাই যাইয়া, হুরু ভাই, বড় ভাই, ইজ্জত নাই। তোর বড় ভাই আমি। তুই করলে কিতা? যাইমু তোর বাড়িত দম লাগ। হেদিন দিছি মনো নাই নি তোর? আয়, আয় দেখবে। তুমারে এখান কথা কই। এমনে তো বেজানো মাত মাতি, রাগ করো না। আশা করি রাগ করতায় না। না, না, রাগ করতাম কি? বন্ধু মানুষ, রাগ করার তো কথা না। না, যদি খারাপ পাই না আবার। না, না, ইতা কিতা? ও, কিতা? মাতিছি গিয়া, গাঁওত বেজান মানষে মাতামাতি করে। তুমার আপন। তুমি বাপ-পুয়ায় যেতা চলাচলি করতায়। কইন তা বন্ধুর লাখান চলো। তুমার পুয়ারে কইবা বন্ধু, তুমার পুয়ারে কইন তুমার বন্ধু খানো। মানে, তুমি বাপ-পুয়ারে তারা বন্ধু বন্ধু ডাকইন প্রায় মানষে। আমিও তো দেখি। একলগে বাড়িত ফুটবল খেলা। এই সেই, ইতা তো কিতা। দেখো ভাই, আমার এক পুয়ার টান। আর নাই আমার বাচ্চা কাচ্চা। বুঝছো না? ইগু আমি জানি শয়তান। আর কিছু বাপে বেটা গাছে কুটে, একটা কথা আছে। তুমার খাইছলত পাই। ইতা কইয়া শরম দে। খাইছলত, ইতা এক বয়স আসলো আগে। না, তবু তো বেশি অইলে নু বাদে কন্ট্রোলর বারা যাই, বুঝছো না? মারি না, বুঝছো না? মারি না। কিছু গল্লা গরম রাখিও, ইতা একবারে হস দিও না, দিলে বাদে মাথা তুলি দিও। এখন উঠিয়া আছে। আমি বুঝতে ইয়ার, কিন্তু তিন বেশে রে বাবাই। তিন বেশে? কিতা বেশে? তুই তো আসলে পড়াইছি না, আউরি বাগা বাগে করছি। পড়ের তো দেখি নু কিতা। ইতা পড়া আর ইতা দেখছো না। নুটারা যায় কানো। ও গিয়া বাইক লইয়া যায় কি নুটর কথা কইয়া, নুটও নাই, বাইকও নাই। আস্তা ইতা দিন। তুমি নষ্ট, গল্লা গরম করো, গল্লা গরম করলে এমনি ঠিক। ইতা তিন বেশে কিতা কইতা? যদি একটু পুরা আমার রাগ করলে। রাগ করি বাড়িতে যাইবি, ওটা তখন। ইস, রাগ করি যায় না, কতদিন গিয়া আবার গিয়া যতটুকু দেখবো দুনিয়ায় কি জিনিস ছিল। হায় আল্লাহ রে, আমার তো আমার আর পুরা ইতা কিতা কও, বাড়িতে রাগ করি যাইতে কি? আর মানষে কইতা না, দেখো না, তুমার বয়স আর তুমার ফুয়ার বয়স সব সেম দেখা যায়। অত কম বয়সে বিয়া করার কাম। কম বয়স এখন বাবার শখ জাগি গেল, লইলাইতা বিয়া। ফুয়া, ফুয়া আবার ওলা আছে। আমারও দিলাই। আল্লাহ, মানষে অত মাত মাতিলে আমার লগে, বুঝছো না? ই ভাইগো, কষ্ট অই গেছে। বাড়িত গিয়া শাসন করা যাইতো নায়, মা উছলি দিবো। ও কত আনিয়া, বাস কিছু শাসন করে দিতাম। সারাটা ফুয়া মানুষ অইয়া। দেখো, বাড়িত গিয়া তো বিচার করা যাইতো নায়, এগুর মা উছলি দিবো। মানষে অত তাপতে ঘাটে মাতইন গো। ও না আনিয়া ফোন করিয়া কোনো কিছু শাসাই দিতাম। বুঝছো না? বেশি বাড়ি যাবে। এ, খালো রে। এই ফোন করলে তুই ফোন তুলস নাকি? ফুটবল খেলা? ওটা ফুটবল খেলা বাদ দে। ও ভাই, দৌড়িয়া কালপাটার নাই, আমি অন্য বই থাকছি। দৌড়িয়া আয়। ওই। ওই, ওই। কিতা চাচা, ইনো কিতা করো? না রে, ও ফুয়াগুর বার চাইয়ার, ওগু আইতো। এও না ফুটবল খেলাত থইয়া আইছি তারে। হেও ও না ফুটবল খেলাত, ফুবর মাঠো। ও, খেলক, খেলক, তুমি যাও, তুমি যাও। যাও। কিতা অইছে? আই গো মাই, আই চাচা মনে কয় বউত টেনশন। আর নায় তো ইলা আইলে তাইন মাতইন আমার লগে, আর নায় যে ঢং করইন বাপে ফুয়ায়। আই দিয়া তাইন মনে টেনশন, বুঝছি? এ, কিতার লাগি ফোন করছো? কানো গেছলে? ও, বল খেলাত আমি গেছলাম। এ, কিতার লাগি ফোন করি আনছো? কানো আছলে? ও, ন, বল খেলাত আছলাম। কানো বল খেলাত? ও, ন, ও, ন। ফোন করতে করতে ওরা ফোন এগু তুলস না কি? কিতার লাগি ফোন করলা? ফোন করিয়া কিতার লাগি আনলা? বল খেলতায় নি, তুমিও খেলতায় নি আমার লগে? চলো উঠানো, খেলতায় নি তুমি আমার লগে? ও চাইর গোল দিয়া আইছি, পারতায় নায়, পারতায় নায়। এই একটা বল, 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 বল। তুই ওই যে দাড়ি রাখছো, ইসাই, ওই সুকা, বুঝছো, ইটা কিতা? তে তুমিও তো রাখছো সুকা করি, স্টাইল করতায় করি। আমি ও বেটা, আমি মুরব্বি বেটা, আমি তোর বাপ। বুঝোস না কিতার লাগি? মানষে ইতা ইতা মাতইন, বাপ পুয়ার এক সেম দাড়ি। ও যে টুপি গাইট দি, ইটা কিতা? ইটা কিতা আরম্ভ করছো? আমি প্লেয়ার, আমি মস্তানি করলে কিতা অইছে? তুমি এখন মস্তানি বাদ দেও। যেমনে মারমু তা ওর দাঁত ফালাই দিমু, ফেলার উপরে ফেলার। আমি তোর বাপ বেটা, আমি তোরে বুঝাই। তে মস্তানি করলে আমরা করতাম, তুমি করতায় নি? সুকা দাড়ি রাখিয়া, ও আমি রাখছি, বালা করছি, কিতা অইছে? না, তুমি আমার বাপ। বুঝছো না নি? তুমি আমার আব্বা। আমি ভুল করলাম তুমারে জন্ম দিয়া। এই, ইকসান কিতা? ইকসান ই সুকা কি? তুমি কিতার লাগি রাখলা? আল্লাহর দুয়াই রে। আমি বেটা মুরব্বি বেটা উতির। তে আমি জানি তুমি মস্তানির লাগি স্টাইল করতায় করি রাখছো, আমিও রাখছি, বালা করছি। আমি বে গাঁওর ক্যাশিয়ার, তোর লাগি রে, বুঝোস না কিতার লাগি তুই। দেখ রে বাবা, ও যে তুই যে বঙ্গ আরম্ভ করছস, মানষে নু ইতা ইতা মাতইন বেটা। আমি বাজারো গেলে, ও আমার তা সমবয়সী এরা কইন, আমরা বাপ পুয়া বন্ধুর লাগান চলি। তুই বেটা আমার মোটর সাইকেল লইয়া আজকে, বুঝছস নি? আর তোর মার দায় গরু গিয়া তোরে শাসন করা যায় না, ওটার লাগি আমি তোরে না আটকাইয়া আনছি, বুঝছস না নি? আর কম বয়সো আমি বিয়াখান করলাম। আর খান করতায় নি এখন? ও বেটা হুন, মা বাপর ইচ্ছা অই গেছিল, বুঝছস নি? আর একমাত্র পুয়া আমিও আছলাম, আর ও আমারে কম বয়সো বিয়া দিছলা। আর এখন বাপ পুয়া সমান অই গেছি বয়সে, দেখা যায় এক সমান। তুমিও দাড়ি রাখিলছো, আমিও দাড়ি। আমার দাড়ি গেছে রাখছো রে পুত, বুঝছো নি? সুন্দর করি রাখো না, সুন্নতি তরিকায় রাখো। ও মুছে দাড়িয়ে সমান, ও বাজু সুইচ, ও বাজু লাম্বা, ও বাজু লাল, ও বাজু কালা, ইতা কিতা? ওই, আমি কিবান যেছা কালান রাখিলাম, তুমি অখান সুন্দর করি মেছাব অকলর লাখান রাখো না। তুমি এখন মুরব্বি, আমি কিবান যেছা কানো যে গেলাম, যেছা তা মানে খেলাইলাম, দুলাইলাম, বাদে কিবান আমি সুন্দর করি রাখলাম। তুমি তো রাখতায় সুন্দর করিয়া। তুমার লগে বাবা মাতো পারাইতো না, বুঝছো নি? কিতা বুঝাইতাম আমি? তুমি ধরো দাড়ি রাখছো, ইকসান তোর দেখ কত মাত হুনিয়া আনলাম, একটু সুন্দর করি দাড়ি গেছেন গুছাও, আবার গুছাও, যে ওটা সাইড তুলো, তুলিয়া সুন্দর করি যে করো, তা লাল কালা কালার এটা আছে, ওটা যে করো। তুমি নু সুকা করি রাখছো, তুমি নু সুকা করি রাখছো, সুকা করি। আমি বেটা মসজিদর ক্যাশিয়ার বে। ক্যাশিয়ার অইলে সুকা করি রাখইন নি, সুন্দর করি রাখইন। ইস রে। আচ্ছা, চলো, আও, বাড়িত আও, আও। যাও। আও। বাবা, তুমি আমার আব্বা। আমি বাদে যাইম বাড়ি। ফুটবল কাটিয়া তুই দিবা করলিম। গুলামর গুয়া। হ্যাঁ? টানটানোর ভালো খেলানিও যায় না। আমার বলগু ফালাইছো, আমারে খাইল লইয়া দেবা লাগবো বলগু। বল দিব বেটা, বল দিব। তুমার দুষে তো মানষে তুমারে ইয়ে করইন, তুমি জিন্সর প্যান্ট লাগাইলা কিতার লাগি? ইটা বেটা এখন ফ্যাশন বেটা। ফ্যাশন, ফেসবুকর আইডিত ইয়ে ইয়ো, ইয়ে ইয়ো প্রিন্স লেখা। পুরা ফেসবুকো গেছে কি রে? বাদ দে, বাবার কল আছে। আমি তো উনকে জানি না। বাড়ি যা, বাড়ি যা, পাতারে যাইস না, ফুটবল নাই। আমার বল, আমার বল দেবা লাগবো। এই বল দিবি, বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। খাইলে নিয়ে দেবা লাগবো। তর্ক করে দে, বাড়ি যা। তো করে কোন লাইন সচিব বাদো। পুরা ফেসবুক আইডি বলতো ছেড়ে ইয়ো ইয়ো প্রিন্স। আসলে আমারও বদলা লাগবো। আমি না ওটা করাই, আমার পুরা ওয়াইজ নষ্ট অই যায়। না, আমার নিজেরও বদলা লাগবো, বুঝতেছি। না, আচ্ছা, এই ঠিক হইছে।